저 고기는요. 진짜 맛있겠다. 고기는요. 아이 고기. 아직 맛있겠다. 안녕 클레오파트라 세상에서 제일 가는 포테이토 칩. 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 야 그냥 갈까? 아니야 너 할 수 있어. 너가 제일 높아. 대박. 안녕 클레오파트라 세상에서 제일 가는 포테이토 칩. 야너 그냥 올라가겠네. 안녕 클레오파트라 세상에서 제일 가는 포테이토 칩. 야 이해나. 내가 어떻게 올라가? 너가 좀 더 높게 가봐. 감독님 죄송합니다. 감독님 죄송해요. Oh, life could be a dream if I could take you up. You wanna come in? 다 주워 이제 들어가. 더 가시. 이제 몸 편을 엎어. 가능한데 빠져. 애고와 여차 참 뻐근한 것. 풀고 나대로 지금 누구를 불 끄고 눈 미안해 누구야. 억눌렀던 등을 끌어모아 반세. 손잡이를 돌려내게 원하던 걸 다 볼래. 들리는 음악 소리 내 목소리가 터지도록 외쳐보지. 하이가 와 나야. 지금 들려오는 이 소리로 반발해. 밤새 놀아보다 필요한 건 뭘까 빼. 모든 게 완벽해지는 이 순간 눈앞에서 펼쳐지는 판타지. 내 목소리가 터지도록 외쳐보지. 한 시간 더 위로 You wanna come in? 들어왔어? 응.
성공. 뭔 춤이야 이거? 내 목소리가 터지도록 외쳐. Alright, you wanna come in? Alright, you wanna come in? 됐잖아. 야 됐다. 됐잖아. 야 됐다. 야 됐다. 보는데 기분이 별로 안 좋았어요. 표정이 하체 약해서 못 들죠? 하나, 둘, 셋, 등장. 둘, 셋, 등장. 자, 승민 씨는 내 발로 이렇게 서주세요. 자, 카메라 보고 해주시면 됩니다. 카메라 보고 해주시면 됩니다. 가만히 있어. 야야야 꼬리도 흔들라 그래 꼬리도. 꼬리도 흔들어 주세요. 너 얼굴 왜 이렇게 닦아? 땀난다. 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 야 발차기. 아이씨. 이해나 막 내가 좋냐? 이해나 막내가 좋냐? 이해나 정답은 현진이요? 자, 다음 오세요. 다음 오세요. 이해나 막내가 이해나 이해나 막내가 좋냐? 이해나 막내가 좋냐? 이해나 정답은 창빈이요. 얘나 막 내가 좋냐? 얘나 막내가 좋냐? 얘나 정답은 피직스요. 얘나 막내가 좋냐? 한이 형이네. 막내가 어이구 어서 오십시오. 이 가게는 정면을 갖고 남기고 싶죠. 무식한 농담을 만족하지. 제약가도 남기는 빈둥기까지. 가마 얘네까지. 고기로 소스 맛대로 틀어. 오미야 고기 기둥만의 번. 익숙 그 반응을 모두 쳐. 막걸리 피자 극적이고. 들어가 새롭게 누구도 따라 할 수 없는 어김 시작부터 다운이고 떠나간다 해도 결국 다시 시작해 돼 여기가 직지야 나온다 직접 입맛에다 때려박아 화이팅. 뭐 방금 뭐라 했죠? 방금. 미안해 얘들아. 찬이 형 파이팅에는 영어 철자가 있답니다. FIGHT.
미안해. 해볼까? Let's go. 하나. 그 뒤에 거 보낼게요. 도로. 그리고 백도 나올 수도 있잖아요. 뭐가 나온다고? 그냥 던져. 우리가 일단 던져. 아, 오케이. 그리고 입이 떡 있잖아. 입이 떡 벌어져야 돼. 입이 떡. 그렇게. 입이 떡. Every time we move the universe follow, follow, yep, follow, fallalalo, fallalalo, follow. 이거 하나 보여줄게요. 네, 똑같은 거예요. 형 냄새 난대요? 형 입 냄새 난대요? 형 입 냄새 난대요? 이거 먹어도 돼, 먹어도 돼. 빨리. 진짜 먹었어? 빨리. 브로콜리! 선수와 승민 선수 가겠습니다. 예. 네. 우와! 이게 약간 움직. 이거 뭐야? 어떻게 하나 있었어. 어떻게? 하나 있었대. 승민 있었어. 하나 있었대. 시작한다. 오케이. 시작한다. 꼈어. 아니잖아. 여러분, 승민이가 진지해. 너 말고. 승민이 씨 말고요. 승민 씨 말고요. 느껴지나요? 하나만. MC 한 번 어디 갔어? 간다. 뭘 많이 사세요? 자르고 있었다. 아니 숙주 아니야. 숙주 아니야. 뭘까요? 팽이버섯 같은데? 버섯 중에 팽이가 있나요? 입으로 나팔 소리를 낼 수 있습니다. 자, 들려드리겠습니다. 아, 죄송합니다. 아, 잠깐. 귀여워요. 네, 귀엽습니다. 아니, 그 소리 말고 그거 있어요. 그것도 낼 수 있잖아요. 어떤 거요? 완전 돌고래 소리. 너무 시끄러울 수 있는데. 괜찮아요. 눈썹으로 춤추기. 에요, 다 뒤집어놔. 에요, 물적인 시선 집중. 잘해. 들어볼래? 그래. 소리를 지르는 내 가서 창빈이 난다. 자, 나도 한번 불어볼게. 어? 이게 아닌가? 왜 이래? 이거 리코더가 좀 이상한데?